皇上有旨，新晋贵人参见华贵妃、华娘娘。五品贵人沈眉庄参见。五品贵人甄嬛参见。六品大员安陵容参见。六品大员一定不是上朝郎，在那和亲海也是成的我，你却请的送人妖啊。 真乃是公堂权贵多倨傲，隐患重重又难消。 人的半道真是为皇兄解烦恼。 小阴山与大阴曹，你那点心事怎知晓？ 小阴大阴皆善阴，愿请我愿一生长阴落逍遥。 哈哈哈哈哈！你呀，饱读诗书，堪比圣贤，就是不肯罢。 这，臣的天性喜爱琴棋书画，看见那些唠唠叨叨的大臣，实是头痛难耐呀。 哈哈哈哈哈哈！怎管沧海而孤大夫？你弄圆圈而赏花草，正好一对。 臣的朝三暮四，弄圈上研究，赏花戏翻身。真比皇兄观沧海而辽阔之远，顾大风而亘古寂静呐。 终究是落第懂我。落第，朕已命人在这行李深处摆下小宴，今日不醉不归呀。 请。皇春碧天宫。不知春意到，一阵阵熏风轻摇，花雨飘。一轮轮月相在动，长云鸟，天天凡人一世三千跑。今夕到底如何？小子总是能在屋里，那病也成病了。多谢林用陈情了，方卿这满脸黄花枝头翘，深相识家园近，无边愁绪又上心上。香，非是思乡，而是无奈。 无奈？ 姐姐生在名门，自然不喜欢荣华富贵，每当姐姐枕受皇宠，临戎门楣低下，家道困窘，唯有自己靠自己了。 临戎， 笛声，哎呀，哪来的笛声？ 葬花天意。 哎呀，吹得真好啊！皇兄常思春暖莫转东。 甄婉，婉儿，朕可以这样唤你吗？ 皇上。 你进宫半载，为何朕从未见过你？ 臣妾久病被居。 朕观你70无子，久无病态，是不想见朕吧？ 臣妾不想见你，只想随愿。 那今日你我便是有缘了。 甄婉此生不求缘分升迁，但求一丝真心。 真心？你以为皇帝就没有真心么？ 皇上。臣此真心，生来难的是专情专意长相守。怎管一世无所望，只盼望真情夫妻共白头。 此真此爱本无因，相拥相恨是猜心。婉儿啊，你的心思怎易懂？怎知你一片恩爱钟情心。 皇上，还是不懂婉儿。夫妻情是血脉交融两颗心，双双对对合一心，岂是互相何用说无有情愁是缠绵，夫与妻何复共九思也关心，真心贵在相亲近，恩赐下赐福名分，谢谢夫妻情。他坦诚相诉我心中，多少悲凉涌上胸。不禁将竹篱茅舍有真情，宫廷内南朝绣阁十年冬。曾惭愧，怎与他争宠假宠，怎难测人心里真忠假忠，怎与他并肩玲珑透一清。字字句句言出由衷。婉儿啊，帝王也有平常心，可叹酒杯面风动。今日里激浪破冰成泡涌，你原谅我久久长长只影踪。怎与你百年好合才尽相貌，怎为你做一个至真至爱岂有不上卷的雄伟边疆在无垠，华出土最美富贵最美。万心从长计啊，我一算我要不为啊。不为。娘娘，去库房挑选一袋上好的米子，送给官吏用。 娘娘，俺里有一张万生美妆，是年纪金兰的好姐妹。 正因为她们是好姐妹，我才要你送去。 娘娘。 姐妹，哼，这宫中哪有什么姐妹？面请何啊？免，随我同往太后宫中问安。 是。 梅姐姐，你们快来呀，婉儿当心最好。 遥相，遥相。哟，都看花成痴了。 参见娘娘。 起来吧。哎呀，这么大的太阳，婉平身为王妃，安不安分？送子。 娘娘。 将婉平到这儿来，凉快凉快。 是。 回娘娘，有孕在身，需要适当活动，晒些阳光，有助胎儿成长。 哦，胎儿重要，太后就可以怠慢了么？ 娘娘教训的是。愿请接去太后宫中问安。微臣告退。 臣妾孙婉容参见娘娘。 免。慢，方才婉太医说了，婉平要多晒晒太阳，有益王妃身长。 娘娘。 怎么，你俩也有身孕么？ 臣妾愿与婉平同归。 好啊，既是好姐妹，理该有福同享。 娘娘，臣妾愿一人领受丧事。 看看，还是婉平懂事，知道本宫是为她好。 娘娘，皇上出宫祈福，一旦回来知晓。 敢与皇上来要挟本宫么？告诉你们，谁敢到皇上面前搬弄是非，本宫就割了他的舌头。 他不断行事出狠招，我默默忍受把牙关咬。是把皇上女眷，乃是死罪。 龙颜有伤，你在这难逃。 娘娘，娘娘，你看，地上有血。 皇帝娘娘，王师只有三长两短，你就等着皇上回来责罚吧。娘娘，沈贵人若是将此事禀报皇上，岂能容她禀报？听了，今日之事，谁敢泄露？本宫将他请到饭馆。 儿子，儿子，我的儿子，我的儿子。 婉儿，婉儿。 皇上，是老你终于回来了，我们的孩子。 婉儿，我们还年轻，还未有孩子。 我们的儿子连爹娘都没有见上一面。 朕已下旨，将华贵妃降为嫔妃，罚她闭关思过一月。 降为思过？不，侍郎，她是仗着手中权柄，谁敢将为妃作对？请皇上褫夺她出掌后宫之权。 婉儿，从今往后，侍郎一定会好好保护你。 可我们的儿子，我们的儿子。 皇上，沈贵人宫中来报，沈贵人方才被人推下荷塘。 啊，快说，沈贵人怎样了？ 皇上，温太医正在救治，沈贵人性命保住了，人还未醒。 姐姐。 是何人将沈贵人推下荷塘？ 奴婢看见是华娘娘宫中的那个太……是华妃，一定是华妃，侍郎，责罚她，责罚她。 你可看清楚了？到底是被人推下荷塘，还是自己失足落水？讲。 我是看见，没看错。 哼，捕风捉影，扰乱内宫，罪在不赦。来人，拖下去，乱棍打！ 王大王爷，王大王爷，王大王爷，娘娘，起来，你， 锦溪，你带朕和婉儿先去探望沈官人，就说朕即刻就到。 皇上。 很清楚，是他害死了我们的孩子，对吗？你很清楚，是他害死了梅珍姐姐，对吗？ 婉儿， 为了宠她，你不惜赐她权柄，不惜屏息性命，甚至不惜断绝王 室。你过分了。 你是皇上，没有人敢与你说真话，可婉儿是你童玉环的妻子啊，是啊，是啊。兄，掌兵权在朝廷，皇家禁军才8万，他掌控50万员江湖兵。他东东叫江山动，他挥挥手庙堂倾，怎望他还须从容他，从华的贤惠文字他的心。孩儿啊，在这根基上头，只怪我待他兄妹真不公平。望见他眼中杀气阴森森，等去心底寒凛凛，一心好陌生，他与我是不还之亲。 孩儿啊，当下回去莫计较，为君我要娘一娘，人一样。什么不？真正他是一王位，真正他孽杀英烈，真正他为上王子得位，关进杀进众姊妹。他王子来，永远不会有孩子，也永远登不上皇后之位。回房画师一座，利用王室要挟，华妃进宫之时，朕就命人在她专用的欢衣箱中混入麝香。 麝香？她害死了朕的孩子，朕也要让她永远没有孩子。这朝廷，这天下也是朕的一盘棋。该进则进，该退则退，该诛就诛，该杀的就绝不留情。 突然间，寒彻心扉。他心四海，谁不见的？一同他称边人，心是真，还是虚，欢喜相见之时，愿大江长沙记，不断长沙报信，听人愿此中平心，却原来是人皆是他伴中计，进退全不真情。真官今日不胜宠，彼此无则早已弃，不与人莫名委屈心底气。恨不能顷刻之时远逃离。 婉儿，你这是怎么啦？ 我想回家。 这里就是你的家。 这里不是我的家。 这里是你的夫君家。 你真是我的夫君吗？倘若有朝一日，婉儿无意搅了你的棋局，你也是该杀就杀，该杀就杀吗？ 朕绝不准任何人搅乱江山棋局。 婉儿明白了，请皇上恩准臣妾回家。 皇帝的女人是不能回家的。 你果然是皇帝。 朕本来就是皇帝。臣妾一直以为你是个善恶能辨、是非能清、处事公道、真心正义的皇帝。 放肆！ 臣妾再不敢放肆了，请皇上遣臣妾回家。 甄婉，朕百般宠爱于你，连欢宜香的秘密都告知于你，可你却不思感恩，不知选择，不守宫规，却放着别人，朕早就…… 请皇上赐死甄婉。枝头，前路漫漫那枝头。不动了，也不想再走了。 娘子，你一定要撑住啊！来， 就先睡，睡。 娘子，娘子，离开了安乐寺，就再也不用受那些恶逆的折磨了。凌云峰虽然荒僻，可还有锦溪在呀。啊，等到了凌云峰，锦溪即刻去请亲王啊。 我不想再见王爷。 娘子离宫以来，若非王爷经常探望，暗中相助，恐怕娘子再也…… 不要再提他了，不要再提他了。 娘子难道看不出王爷的心意吗？莫非娘子还念着皇上？ 皇上，若是离宫之时，尚且带有一丝意气，可这一年多的世态炎凉，早就对他死了心，断了念。 那娘子为何拒绝王爷？皇上已然非你，你如今已是自由之身了呀。 可他是王爷。 娘子，娘子， 是谁在唤我？ 好像是王爷。是王爷，王爷，王爷！王爷，你到底来了？ 张华他， 王爷，快救救娘子！ 张华，张华，锦绣，骑上我的马，去请王太医来。张华，张华。 王爷， 张华， 张华，失礼了。 哎呀，你都病成这副模样，还讲什么礼呀你？ 张华不想知道，就当是送。 张华，你为何总是这样拒人千里呀？ 王爷在天，张华在地，天地之遥，遥不可及。 你难道不清楚冤情的生死么？冤情生在帝王家，见惯了阴谋与诡计，父王将我放西去，师兄杀弟争斗气。我娘亲背弃荒山里，却是我葬等死啊去，怎不明冤情一生是逍遥，方外未有一子。绿水涌来知音缺。你用作不禁心难动，你叹人观将帝王妻，你家是你红山殿进出的，愿听我千年等的，就是你。纵断你曾是皇兄妃，你永远是我最心向往的梦中。 那终究是一场梦啊。 随风吹花雨落地，哪得春来再上枝？山高水长空万里，你莫因风起变孤飞。落花一瓣香一盏，鸾回一段不传情。先王爷相连姻，爹皇兄将你娶，皇上一再得消息。我生生衰关我本，都听朝年年岁岁也是他的。他一往情深，无惧为他为我感冒万事万金贵。心愿与他双你久留不便，请回吧。你怎会欺骗皇上？生是皇上之身，死是皇上之鬼。 婉儿！ 你叫我婉儿？ 是婉儿。我在心里唤过1000遍10000遍，你听见了吗？ 婉儿，是皇上叫的，你不该僭越本分。 僭越？我是从认识你的那一天起，此心早就僭越了。我知道，你是怕婉儿，对吗？怨亲不怕，怨情愿一生守护着你。你若需要，我一定在你身边。婉儿，婉儿，婉儿，婉儿。 皇上知道你最爱桂花酒，特地命林勇拿来送与姐姐。 有劳妹妹，我近来身子不适，不宜饮酒。妹妹还是拿回去自己与皇上饯行吧。 姐姐你这又是何苦呢？今日是华妃娘娘生辰，阖宫皆往庆贺，偏你不去。难道妹妹不知？华妃总想知我有私情，我躲她还躲不及呢。姐姐。后宫献我许是宝，只愿无妨一边笑。每当素来心情难辨情怎样？不愿姐姐将我恼，只盼玲珑开悲笑。你玲珑一算王宠高，自欺华妃为你家。皇上心事谁知晓？凡语不言俱是道。你不见贞观姐姐怎能通来家人？把我招。婉儿她家中怎么了？她父亲莫名获罪，被皇上发配边疆，听说已经病得不行了。你说什么？她父亲被发配边疆，听说已经病得不行了。皇上怎可如此绝情？梅姐姐，玲珑并非薄情之人，纵然依靠华妃，也难忘当初姐妹结义之情。姐姐你还是委曲求全些才好。这酒正是皇上给你的，皇上心里还是念着姐姐的，玲珑告退。皇上，皇上还念着我，皇上还念着我。连婉儿的父亲都发配边疆了，还会念着我？婉儿啊，婉儿，你走得对，走得好，姐姐羡慕你。你哥哥，你哥，你在历尽磨难，苦尽甘来。愿王爷还能成全鸳鸯梦，情义何其是谁知家中生计难，与王爷定可愿受迷无罪。却是千峰锦绣来自为，这错啊，你才王爷三分担。 太医翁石初参见贵妃娘娘。 起来吧。众生都到华妃那里才去了，不必拘礼，待我小坐吧。温太医，请坐。 啊？坐？不不不不不。你我自幼别离，两小无猜，一同长大。那时候，我务钱，你吟诗，一起猜谜对茶。我赢了，就刮你鼻子；你赢了，我就装哭。你还记得吗？ 娘娘真是好记性。 我是官宦之女，难逃进宫之命。可你逍遥之身，为何也要自荐来到这见不得人的地方呢？ 我只想天天看着你。 看着我？看着我费心机，隐忍争宠，看着我无端又招致眼泪，看着我深深心目煎熬，看着我这不爱的男人被消灭吗？ 梅照，你是知道的呀。常问梦的女儿是青春梦，希望儿冲锋在我身边梦。娘娘，娘娘，微臣该死哉了。 温实初，你怎不见亲王之万一呢？ 亲王， 亲王不顾生死，宁可抛弃王爷名位，与皇儿生死相 不要再提他了。 他怎么了？ 路遇风浪，船毁人亡。 船毁人亡啊！ 人亡伤心欲绝，几为阴事。 我那可怜的妹妹！ 娘娘，娘娘，妹嫂眼下当务之急，是要保住甄嬛，保住胎儿，保住她父亲的性命。救他，你一定要救他。 我与锦溪商定，设法让甄嬛回宫。 不，不，她是妃妃，又还是王爷的儿子，回宫死路一条。 只要皇上认定，那孩子是他的，就有生路。 可皇上他没有说。 锦溪已疏通内宫总管，安排皇上去凌云峰。一旦事成，身为太医的我，即可证明孩子就是皇上的亲生骨肉。 此事一旦败露，何其难啊！ 甄嬛有难，你必不安。为了你，我什么都愿意做。奉天承运，皇帝诏曰：甄嬛御宅名门，观宫貌容，阳寿皇太后之女，册为婉贵妃，召回宫中，钦此。 娘娘。娘娘。 不要回宫，不要回宫。 娘娘，娘娘，锦溪知道你的心都给了王爷，可他永远回不来了呀。 冤情一死，我心已死。锦溪，求求你，就让我随他一起去吧。 娘娘！心可以死，人必须活。为王爷的孩子活，为你那些至亲至爱的人，你一定要好好活下去呀。娘娘，我的娘娘啊！请。王，恭迎婉妃娘娘移驾回宫。 冤亲。王爷，冤亲。娘娘。断断岁月，沧海桑田。君山安好，生死由天。还劳婉妃娘娘牵挂。 娘娘，温太医说了，你有孕在身，见风容易落泪，千万谨慎。 娘娘，有孕在身？ 啊，已经3个月了，王爷出巡已有4个月零8天，难怪不知。娘娘，方才李公公言道，皇上已将发配边关、身染重病的老大人接回京来。严医请药，此上行药，娘娘早日回宫，亦可父女团聚。 听琴弦，弦外有音说真相。方知他死于煎熬非寻常。只听见攀援尽，他声声呼唤，只看见绝境中他苦苦自唱。天不愿灯花烛，愧疚生啊恨，愿听归来时，风雨难挡。抢回宫，他已是带泪流行，哪管我死不生，他鸳鸯。如今是缘已尽，情却难除，痛悔中碎了心，断了肝肠啊。 王爷，为娘娘安胎，为皇上放心，该回宫了。 一声回宫望京城，一条血路终他当，为他将把水晶换上，强身起。从今后，莫再为冤戚牵挂。恭迎婉妃娘娘，移驾回宫。 王爷， 臣恭迎婉妃娘娘回宫，以示皇恩浩荡。 如此有劳。今生顾盼望凝眸。谁知此你的手，山盟海誓梦中生。浓情里曾拥有，今生何命来厮守。谁知此你的手，放下的路莫回头。情会到此再无求，曾经欢好心底楼。再见一次你的手。更无眠夜叫你声，来生再与你一起呀走，走到天尽头，再不放开你的手。林荣拜见娘娘。 本宫知道你会来的。 娘娘。 本王私通内官，秽乱后宫的官政，可安排妥当了？ 安排妥了，可是娘娘。 怎么，还惦着姐妹之情么？ 娘娘，今日一旦事成，婉贵妃便死无葬身之地了。 今日稍有差池，你我就死无葬身之地了。 娘娘，我怕。 哼，你是应该怕。还记他诞下皇子归西宫，可算生从死生哦。为的是今啊，也有孕，非得是你后宫何处大生哟。 这就是我的亲爱的姐姐。 姐姐。哎，娘你曾痛，是谁使你想曾荣？你的父家官进去才去见，暗自门要送官府才自宫。 林荣知之不报，娘娘恩典。 是你姐姐回宫，你反遭皇上冷落，倘再不争，你就在这宫中等死吧。 娘娘！ 哎呀，婉嫔啊，宫中风雨无常，你是帮过本宫大忙的，今日本宫也要帮帮你。 帮我？ 对呀，古话说得好，奴才帮主人做10件好事，莫过于做一件歹事。这样，他们的性命嘛，就算在一起了。一算就算，一用就用。 娘娘之话，醍醐灌顶。从今以后，林荣这条命就交给娘娘了。 好，今日之事，除却包办的，今晚审辩。 皇上驾到！华贵妃好性子，要争与众嫔妃。一起来，怎么不安排些金子小菜？ 这是臣妾疏忽，只因臣妾听说了一件不堪入耳之事，心下惶恐，顾不上备办佳肴了。 哦，什么事能让你如此惶恐？ 有嫔妃向臣妾告发，温贵妃私通内官，秽乱后宫。 哎，是谁信口雌黄，敢诬温贵妃清白？你？ 臣妾惶恐，不敢诬告。 若敢诬告，定斩不饶。 臣妾卑微，岂敢造谣？ 讲。 温贵妃却与内官私通，怀得身孕，冒充皇子，骗宠回宫。是真是假还是谎？ 小官好戏你开得好。 人到已经没天良。 我必须拼死掩藏， 我必须争辩真相， 我必须推波助澜， 我必须狠下心肠。 太子见我，你怎么讲？ 讲讲讲。 皇太娘娘啊，当初姐妹生下你，还未待我恩大地，得知他对发秀英暗结连，我也为他生欢喜。谁知他身为太儿回宫来，为何身充称王呢？臣妾胆小不敢讲，却又怕将来枉为他人妻。帝王血统，女将不欢迎，臣妾不敢再隐瞒。皇上啊，辨明真相，求你饶恕他。温太医。 温太医，温实初。哎呀，怎看他不出哟？ 皇上，他无失。 正是有他。传温实初。 传温实初。 太医温实初叩见皇上。 抬起头来，看出真。 皇上。 是，你是否常去官奴寺探望温贵妃？ 是。 哼，内官出宫私会嫔妃，你可知罪？ 皇上，温贵妃初到官奴寺，不管清苦，身染重病，今夕悄悄来请，臣本是依假成行，前去救治，还望皇上明察。 你与关贵妃可有勾结之事？ 皇上圣明，臣决不敢玷污王贵妃一世清誉。 哼，是非清誉，皇上只需彻查，便可了然真相。 怎样彻查？ 皇上与王子各取一滴鲜血，点入水中，两者相融，即为亲生父子；若不相融，便为假冒王子。 滴血验亲，滴血验亲。哎，此本是王爷滴血验亲到当头，怀里啊心颤抖，四顾望断无路走。 看成色，此事并非莫须有，不查明真相我不罢休。 万事俱备，待验亲，早晚看谁还官，与我怎么办？怎么办？怎么去？到人民今何许？ 皇上，皇上，杏花林中两钟情，洞房之夜几时美？新鲜玩儿女子应，未盼折手空一生。孩儿王事岂曾断，一时意气离宫门。官路传事须省心，发现难忘旧事情。凌云峰上重相见，苍天垂怜有情人。直到从此心无息，在了难的血看。孩儿就是明真的血验亲太伤心，总算是验得真王爷，良心永存一道痕。心既不相应，何必伴一生？不堪尘嚣并不是死生人。良辰吉日，为君恩冠军情侣，真爱成幻梦，无悲无悔无怨无痛，一世还得儿清明，儿清明。儿清明。儿一个亲啊！ 皇上，滴血验亲，清白自见。 皇上， 皇上，皇子真假，事关江山社稷。 咦？ 来呀，皇上皇子，取清水来。 且慢。皇上，臣妾冒犯，倘若验真皇子是假，婉贵妃与温太医自当该死。倘若皇子是真，那诬告之人该当何罪？ 杀！ 安定，你说婉贵妃与温太医有私情，官人何罪？官人就在滴血验亲。一定要验，一定要验。好，验就验。皇上，这是皇上龙体金龟，不可轻易伤及。这孩子若是婉贵妃与温太医所生，这血在他俩身上各取一滴鲜血，倘若两血相融，即为亲生父子。反之，这婉贵妃与安定该当死罪。 好，还是为妃想得周到。 皇上， 就按为妃之言。 皇上。 验。 是。 滴血验亲。请皇上升官。 请皇上升官。乱宫廷。来人！来，夺去他贵妃服饰，连同玉簪一起登入冷宫，温实初即刻杖杀。 是。